ސޯ، މިހާރު ފޯނު ނިވާލާފަ ކަމަށް ބުނަނީ. ޝުކުރިއްޔާ. The mobile you have called is ހަމަ އެރަށުން ލޯންޗެއް ގެއްލިގެން އުޅޭ ކަމަށް ރިޕޯޓް ލިބިއްޖެ. މޫސުން އެންމެ ގޯސްކޮށް އުޅެނީވެސް ދެކުނަށް. އެހެންވީމަ ތި ވާނީ އެއް ހާދިސާއަކަށް. ސާޖަން، ސާވިސް ޕްރޮވައިޑަރ ގުޅިގެން ކޯލްގެ ލައިން އޮފް ބެއާރިން ހޯދުމަށްފަހު ޑޭޓަމް އެސްޓަބްލިޝް ކުރޭ. ޔެސް ސަރ. ލިބިފަ ހުރި މައުލޫމާތުގެ މައްޗަށް ބަލާ ސާޗް އޭރިއާ ކަނޑައަޅާ، އަދި ސްޓޭންޑް ބައި ޝިޕްގެ ސީއޯއަށް ބްރީފިން އަންގާލާ. ޔެސް ސަރ. ހަލޯ. އައިޝް ނިދީތަ؟ ނިދައިފި. އެކަމު ދާން ޖެހިއްޖެ. ހީވަނީ ފުރަން ވެސް ޖެހިދާނެހެން. ކިހިނެއްތަވީ؟ ވަރަށް ފޫހިވޭ ދެން. ގެރިކޮޅު އައިމަވެސް މަށަށް ހީވެއްޖެ ނިހާ އައިސް ބުނާނީ ތިހެންނޭ. ވަރަށް ފޫހިވޭ ދެން. ދެން ކީއްވެ ތައްޔާރުނުވެ ތިއައީ؟ ލަހެއް ނުވޭތަ؟ ރައްޔަށް ކުޑަކޮށް ހެލްޕް ކޮށްލަދީފަ ދާން ކަމަށް. ދެން ދޯ؟ ނިހާ ނެތަސް މިކަން ހިނގާނެއްނު. އަވަހަށް ނައްޓާލާ މަގޭ ސެއިލަރ. ހަމަ ދާންވީތަ؟ އާ، ދާންވީ އަވަހަށް. އަވަހަށް ދޭ. އޯކޭ. މި ދުވަސްވަރަކީ މުޅި ރާއްޖެ ވެސް މޫސުން ގޯސް ދުވަސްވަރެއް. ކަނޑުމަތީ ގިނަ ހާދިސާތަކެއް އިއްޔެއާ މިއަދުވެސް ވަނީ ރިޕޯޓް ކޮށްފަ. އޭރިއާ ކޮމާންޑްތަކުން މެނޭޖް ކުރެވޭވަރަށްވުރެ މިވަގުތު މޫސުން ގޯސްވެފަ ވާތީ، ސަދަން އޭރިއާ ކޮމާންޑުގައިވެސް އެދުމުގެ މަތިން މަލްޓިރޯލް ޕްލެޓްފޯމެއް ދެކުނުގައި ޑިޕްލޮއި ކުރުމަށް ކޮމަންޑަންޓް ކޯސްޓް ގާޑު ވަނީ ނިންމަވާފަ. All the best. Thank you, sir. އައްސަލާމު ޢަލައިކުމް ސަރ. ވަޢަލައިކުމު އައްސަލާމް. ސަމާލް. އެންނޯ މަޑުކޮށްދެއްވައްޗެ. ނިހާ، އަޅުގަނޑަށް ވިސްނޭ މީ ރަށާ ގުޅުން ހުރި އޮޕަރޭޝަނަކަށް ވީމަ މި ދަތުރުގަ ދާން ޖެހިލުން ވެދާނެ ކަމަށް. އަންކޮމްފަޓަބަލްވިއްޔާމުން އަޅުގަނޑު ކެޕްޓަން ހާރިޝް މި މިޝަންއަށް އެޕޮއިންޓް ކޮށްފާނަން. ނޯ ސާ، އަޅުގަނޑު އޯކޭ. ޑިއުޓީ ކަމް ފަސްޓް ނޫންތޯ؟ އޯކޭ، ނިހާ ބޭނުންވާ ގޮތެއް. ވިސްނާލާފަ ޖަވާބެއް ދީ. އަޅުގަނޑު މިދަނީ ކޮމާންޑާ އަރިހަށް. 10 މިނެޓް ފަހުން އަޅުގަނޑު އޮފީހުން ބައްދަލުކޮށްލަން. އައްސަލާމު ޢަލައިކުމް ސާ. ވަޢަލައިކުމުއްސަލާމް. އައްސަލާމު ޢަލައިކުމް ބައްޕާ. ވަޢަލައިކުމް ސަލާމް ދިޔޭ. ހާދަ ނުގުޅަނަ ގަޑިއެކޭ. ކިހިނަކުން ވޫ؟ ކަމަކު ގޯސް ވޫ؟ ކަމަކު ނުވެ ހަމަ ބަލޭލު. ބައްޕަ ތި ކޮޑެ މޫސަ ކެހެނާ؟ ވަރަށް ގަދަކޮށް އޮންނަ. އަތޮޅު ހޮސްޕިޓަލެއްގެ ލޯންޗަކަސް ގެއްލީގަ އޮންނަ. ބައްޕާ ގާތު ކައުންސިލުން ބުނި އައިބު މިރަޓް ގުލްޒާރުގެ ލޯންޗެކޭ. ކޮން ގުލްޒާރުގެއޯ؟ އޭބު ދިޔަގަ ބޮނޑަބޭބެ ގެޔާކުން. އެގޭ ލޯންޗާ އޭބު. ބައްޕަ ވާހަކަސް ދައްކައި ނޯޅެ. އެހެންވެ ގުޅޭނެޓަސް ނުކެރީމޭ މި ހުންނަ. އެހެން، އޭގެން ގޭބަޔަކަށްނަސް ނުއެނގޭދާ؟ އާ، މިގެ ދަތުރޭ ގޭބަޔަކަށް ނުއެނގޭ. އާއްމުގަޑަޔާ ދޮއްވެ އޮންނަ އެގޭ އަހުމަދު ބަލޭލަން ޖެހެންނާ. އޭގެން ގޭބަޔަކަށްނަސް އެނގެނެ ފަހެ މެސެޖް ކޮށްލާހި. ބައްޕަ ކަވަރަށް ކޮށްލަން. މަންމަސް ތީނަ މިތާ ފޯނާ ދެން. ނޫ، މިއެއްނު ބައްދަލުވުމަކަށް. އާ، ރަނގަޅަށް އަވަހަށް އޭ. ކޮފީއެއް. އޭ މަ ނައްޓާ. ކޮން ހިޔާލެއްގަ މޭމް؟ ހިޔާލެއްގަ ނޫން. ކީއްކުރަނީ މިގަޑީގަ؟ ވައިގަދަވެ ކަނޑުގަދަވީމަ ކަނޑުމައްޗަށް އަރާނުލާ ހިތްހަމަނުޖެހިގެން މިއުޅެނީ. އެކަމު މިހާރު ތިހުންނެވީ އޮޑިން ބާލާފަ ހެޑްކުއާޓާސްގަ ކޮމާންޑާ އަރިހުގަ ނޫންތަ؟ އެއީ މާ މުހިއްމު މަގާމެއް. މަގާމް މުހިއްމަސް ހިތް އޮތީ ކަނޑުމަތީގައި. އެހެންވެ ތިކުދިން ފުރާތަން ބަލާލަން އާދެވެނީ ވެސް. އަދިވެސް ކުރިން ވާހެން ހިތްބިރުގަންނަ ގޮތް ވޭތަ؟ ތީ ކޯސްޓްގާޑް އޮޑިއަކަށް ފުރަތަމަ ދުވަހު އަރާފަވެސް ދިން ޖަވާބަކީ. ނުދާނަމެކޭވެސް ނުބުނާނެ. އެކަމު ބިރުން ހުރެ އޮޕަރޭޝަންތަކަށް ދާނެ. އަސްލު ބަޔަކު ކަނޑުވިއްޔޭ ބުނީމަ ކުޑަކޮށް ޖެހިލުންވަނީ މާ ކުރިން ދިމާވި ހާދިސާއަކުން. އެއީ ވަރަށް ކުޑައިރު. މި ދަތުރުވެސް ދާން މިޖެހެނީ ރަށު ދޯންޏެއް ގެއްލިގެން. ދެރަގޮތެއް ދިމާވެއްޖާ ދުވަސްތަކެއް ވަންދެން ހިތުގަ ބިރުވެރިކަން ހުންނާނެ. އަހަރެން ހަނދާން އެބަހުރި ނިހާގެ ފުރަތަމަ ރެސްކިއު ދަތުރުވެސް. ކަނޑުވި މީހުން ނަގާ ނިމުނުއިރުގަ ނިހާ އިނީ ޕެނިކް އެޓޭކެއް ޖެހިފަ. އެނޫނިއްޔަކާ އެވަރަށް ނުވޭ ދޯ؟ އޭރާ އަޅާ ބަލާއިރު މިހާރު މާ ބޮޑަށް ވެސް އިމްޕްރޫވް. މިހެން ކަންކަން ހުރި ނަމަވެސް، އަޅުގަނޑު ދުވަހަކުވެސް ޑިއުޓީއަކަށް ނޫނެކޭ ނުބުނަން. ސިފައިންގެ މީހަކު ޑިއުޓީއަށް ނޫނެކޭ ނުބުނާނެ ދޯ؟ އެކަމަކު، ސިފައިންގެ މީހަކަސް ބިރުވެސް ގަންނާނެ، އާއިލާވެސް އޮންނާނެ، އަދި އަމިއްލަ ކަންކަންވެސް ހުންނާނެ. އެހެންނަމަވެސް އެ ހުރިހާ ކަމެއް އެއްކިބާކޮށްފަ އަޅުގަނޑުމެންނަށް އޮންނާނީ ޤައުމާ ރައްޔިތުންނަށްޓަކާ. ޝަރަފް ސާ ބުނުއްވި މި ދަތުރު ނުދިޔަސް އެންމެ ރަނގަޅު ކަމަށް. އެކަމަކުވެސް. އޭރުން ހަމަޖެހިގެން މިރޭ ނިދާލެވޭނެތާ. އަޅުގަނޑުމެން ކުރާ ހުވަޔާ ލިބޭ ތަމްރީނާއެކީ މި ތިބެނީ ޤައުމާ ރައްޔިތުންނަށް ޚިދުމަތްކުރުމުގަ. އަޅުގަނޑުމެން ޅައިރުގަ ނޮވެމްބަރު 3 ހާދިސާ އައީ. އެދުވަހުވެސް ސިފައިން ތިބީ ނުގުޑާ އަޒުމެއްގަ. އަބަދުވެސް މިއަދުވެސް ސިފައިން ތިބޭނެ އެގޮތުގަ. ނިހާ އެނގޭތަ އަޅުގަނޑަށް ހަތަރު ކުދިން ލިބުނުއިރުވެސް ކަންދިމާކުރި ގޮތުން ހުންނަން ޖެހުނީ ކަނޑުމަތީގަ. ކުއްލިއަކަށް ފުރާ ދާއިރުވެސް އެނގޭ އަންހެނުން ހުރީ ވިހަން ތައްޔާރުވެފަކަން. އެކަމަސް ޤައުމީ ކަންކަމަށް ގޮވާލީމަކާ ނޫނެކޭ ބުނާކަށް ހަމަ ނުކެރޭނެ. އަޅުގަނޑަށް އެނގޭ ގައުމީ ހިދުމަތުގެ މުހިއްމުކަން. އެހެންވެ، ކޮންމެ ފަހަރަކުވެސް ހިތްވަރުކޮށްފަ ދަނީ. އެ ހާދިސާގަ މަރުވީ އަޅުގަނޑުގެ އެންމެ ގާތް އެކަކު. އަދި އެކަމުގެ ބަދުނާމު އެޅުނީވެސް އަޅުގަނޑުގެ ބޮލުގަ. އޭގެފަހުން ހުންނަނީ އަބަދުވެސް އުނދަގުލެއްވެފަ. މިފަހަރު މިހާ ހާސްވަނީވެސް އާއިލާ މީހަކު އުޅޭކަން އެނގުމުން. ނިހާ އެނގޭތަ؟ ބިރަކީ އެއާ ކުރިމަތިނުލާ ފިލާދާނެ އެއްޗެއް. ބިރާ ކުރިމަތިލާނީތޯ، އޭގެން ރެކޭނީތޯ، ގޮތް ނިންމާނީ ހަމަ ނިހާ. އަޅުގަނޑު އޮޑި ކައިރިއަށް ގޮސްލާނަން. އޮފީސްގަ ދޯ؟ މަވެސް މި ވަންނަނީ. ޝަރަފް ސާ ބުނެފަ ތި ބައްދަލުކޮށްލަން ވެސް. އާ، މި ވަންނަނީ. ކިހިނެއް ވަނީ؟ ޝަރަފް ސާ ބުނުއްވި މޭމް މިޝަންގަ ބައިވެރި ނުވާނެ. ދަރިފުޅު ބަލީތަ؟ ނޫން. އާދެ ސަރ، މި މިޝަން އެކަނި އިނގޭތޯ؟ އާދެ ސަރ. For personal reasons، ނިހާ މި ދަތުރަކު ނުދާނެ. އެހެންވީމަ، ހާރިޝް. ސަރ، އަޅުގަނޑު ބޭނުން މި އޮޕަރޭޝަންގަ ބައިވެރިވާން. ނުދިޔުން އެއީ ހައްލެއް ކަމަކަށް ނުދެކެން. އެންމެ ރަނގަޅު. އެހެންވީމަ ކުރިއަށް އޮތް 10 މިނެޓް ތެރޭގަ ފުރޭނެ ކަމަށް މި ބަލަނީ. އެކްސޯ ވެސް ގުޅާފަ ބުނެފި ފުރޭވަރަށް ޝިޕް ތައްޔާރު ވެއްޖެ ކަމަށް. ހާދަ ހިނިއައިސްފަ، ކިހިނެއްވީ؟ ކަމެއް ނުވޭ، އަޅުގަނޑު ހީކުރީ މި ދަތުރު ނުދާކަމަށް. އަޅުގަނޑު ވަރަށް ގަދަރުކުރާ އެއްދުވަހަކު އަޅުގަނޑު ގާތު ބުނި ބިރާ ކުރިމަތި ނުލައި ބިރެއް ނުފިލާނޭ. އަޅުގަނޑު މީގެ ޝިޕެއްގެ ފުރަތަމަ ކުރޫއަކަށް އުޅުންއިރު، ޖިހާދު ދެއްވި ތަރުބިޔަތުގެ ބޭނުން ހިފަން މި ނުކުންނަނީ. އުއްމީދަކީ ކާމިޔާބާއެކު އެނބުރި އައުން. އަލްޙަމްދުލިއްލާހް، ބާއްޖަވެރި ދަތުރަކަށް އެދެން. އައިސް ކޮފީއަކުން ބައްދަލުވާނެ ކަމަށް އުއްމީދު ކުރަން. ޝިޕް ކޮމްޕެނީ، ޝިޕް ކޮމްޕެނީ، ސަމާލު. ހުރިހާ ކުރޫއިން ތައްޔާރުތަ؟ މި އޮޕަރޭޝަނަކީ ދެކުނުން ގެއްލިގެން އުޅޭ ލޯންޗެއް ހޯދުން. މި އޮޕަރޭޝަން ކާމިޔާބު ކުރުމަށްޓަކާ ހުރިހާ ކުރޫއިންގެ 110% ކޮމިޓްމަންޓް ލިބެންޖެހޭ. ހޭލާވެޔޭ މުޅި ހަށިއަކީ، މާތްވަންތަ ގައުމީ ލޭ ހިނގާ، އިހުމާލަކަށް ހިތް ނުރުހިފާ، ފަރުވާވެ މިހުރީ ފަސްގަނޑަށް. ޝަކުވާގެ ކުޑަވެސް މިންވަރެއް އަމުދުން ނެތޭ ގައުމަށް ކުރާ. ގުރުބާނުގަ އަމަލެއް އޮތީ، ބަދަލެއް ލިބުން ހިތުގަ ނެތޭ. ދިވެހިންގެ ރައްކާތެރިކަމަށް ގައުމަށް ހިމާޔަތް ހޯދަދޭ ކޮޅިގަނޑުތަކަށް ހުޝިޔާރުގަ ގާއިމްވަމޭ ފިޔަވަޅުމަތީ. ކަނޑުގަ ވިޔަސް ފަޅުގަ ވިޔަސް ވެލިފަސްމަތީ އެއްގަމު ވިޔަސް ލޮބުވެތި ނިދާ ގައުމީ މަގޭ އިވި އިވި ހުރޭ މީ ތެދު ބަހޭ. ކޮމާންޑް އިން ބްރިޖް. އައްސަލާމު ޢަލައިކުމް ސަރ. ވަޢަލައިކުމުއް ސަލާމް. ސަރ، ސާޗް ޕްލޭން ބައްލަވާލައްވާ. ސަރ، އަޅުގަނޑުމެންގެ ޕްރައިމަރީ ސާޗް އޭރިއާއަކީ މިއީ. މިހާ ހިސާބަށް ދެވޭނީ އިރުއަރާ ފަހުން. މިހާރު މޫސުން ވެސް އަންނަނީ ރަނގަޅުވަމުން. އެހެންވީމަ ސާޗް ވަގުތުން ފެށޭނެ. ކޯސްޓް ގާޑްގެ އޭރިއަލް ރިކޮނިސަންސް ވެސް ފަސްޓް ލައިޓާ އެއްކޮށް ފެށޭނެ، އިންޝާﷲ. ސަރ، އެހެންވީމަ އަޅުގަނޑުމެން ސްޓޭންޑް ޑައުން ކުރަންވީ ނޫންތޯ؟ މައިޝާ! މައިޝާ! އައްމާ! މަޔަންނަށް ބޭނުމަކަށް ނޫން މި ބޮނޫކުން. އަހަންނަކަށް ނިހާ މިރަށު ގެނަވަޅިއަންނަކަށް ނެތި. އައްމާ، ދެން އައިކަ އެހެން ނޯންނަންގެ. ދެން އެންމެ ރަނގަޅަވެންނާ ތި އެއްކޮށްވުންނާ ކުއްދުންނާ ދުރަށްގޭ ފަހެ. ނިހާކާ ހެދި ކުއްދަކުން ފުރާނެޔާ އެގެޔޯ. އައިކަ ނޫން. ބައްޕާ ދޯނިޔާޓަ ނިހާ ނުބުނަނަ ތަނަކަށް އެ ކުއްދުނަށް ނުވަރަނިއްޔާ. ދެ އަޓިއަންނަ އައްމާ ގާތު އެހި. މިވީ ކަމަކުން ޒިންމާ ނަގަން މި ޖެހުނު އަހަން. އެންމެން ސަލާމަތަވީނު. މައިޝާ، މައިޝާޓަ ކަމަކަށް ވޫ. މައިޝާ މަރޭގަ. މައިޝާ މަރޭގަ. އެ މަރަ ނުވެނެއްތަނަކާ އޭގަ މަންމަ ބައްޕަ ދޭނަ މިރަހަން ނުވެންނެއްޔާ. ނިހާ ބޭނުމެއްނު މިރަޓު ހުއްޓަގަން އެ މަރާ ބަލޯޑަންނަ. ދެންގަސް ބޮނުނަ ބާހައިގަން ބައްޕަ އެއްކޮށް ހިނގާ މާލެޔަން. އެވޭލޭ މިކަންތައްތެ މަންތަން ހަނދާން ނެތިވެންނެކު. ނިހާ. ނިހާ! އައްމާ! އައްމާ! ހަލޯ، ބޮޑޭބެ؟ ކޮބޭ؟ ޔާ، ހުވަން ކަމަކަށް ނެ. ތާލާން ހީކަރު މުއްސަތީމޭ އަހަންނަކު މީ އަޅުނަކަމަށް. އަހުމަދު ވަނަ މަފޯނާނަ ދެން ނުކުޅަންނޭ. އެހެން ނުނަސް މީގެ ސަބަބުން ކެހި ބޮޑު ގެއްލުމަކީ ލެބުންނު. ދޮންބެ. މުޅި ދިރިއުޅުމަށް ހަލާކޭ. ނިހާ ދިމާ ކޭ ކިޔާ ތިކިޔަންނު. މައިޝާޓަ ވޫ ކެހެނަކުން ތޯބާ ލޭލަންނަ ގުޅު. ބޮނަފިންކޮ އެ މަރޭގެޔޯ. މަފާޒާ! މަފާޒާ! ބައްޕާ އެ ބުނޫކުން. ދެން އައްމާ ކޭ ކިޔާ ކިޔަންނަ. އައްމާ، އެގޭތަރަ ގޮހޮ ބަލޭލެ މައި މަރަ ނުވެންނެ. އައްމާޓަ ނުކެރެންނޭ އެޔަންނަ. ބައްޕާ ރޫޑިއަރަންނެ. ނިހާ ނުދެކި. އެޔަ ދެޔާ ގަނޑަށް ނަގޭ ގަންގެނާ ތަނާ. ދުޓިން، ދެން މަ މި ރަޓުންގަ ސިފަ ނުވެލަންނު، މަ އެޔަންނަ ބޭނުމަކަށް ނޫން. ދިޔަ ނިކަން ވިސްނޭލެ. މިތާ ހުއްޓީ ފެހޭ ތިކަމާ ވެންނާ އިތުރަޓަ ގޯސް. ކެތަކަ ދޮހާ ބޮނި. ދެޔާޓަސް އައްމާ އެއްކޮށް ނުން ފެހޭ ނޯޔެންނާޔޯ. ގަބޫލު ކެރީ. ބޮނަނަ ބަހާ އެހުނަ. ރަޓު އެންމެންނާސް ކިޔަންނަ. މައިޝާ މަރަވު ނިހާންނާ ހެދީޔޯ. މާ ހެދި، މަ ކޭހެރު. ނިހާކުން އެ ބަލޭގެޔޯ. ބައްޕާ ބޮއްކުރެޔާ ދޮއްވަނަ ނިކިއްތޫ. ނިހާ ބުނަގަންނު. ދެން މީނޭ ބައުތަ މީހަކުން ކިޔަންނޭ އެއްތަކަށް. ދެންގަސް އައްމާ ބުނަނަ ބަހާ ހައިގަން މާލޭ ގޮހޮ ރަނގަޅާޓަ ކޭވައިގަން މޮޅު ކުއްދަކުނަ ވެގަން. މަ ބޭނުމަކަށް ނުންގޭ އައްމާ. މިރަޓު އޮންނާ ފެހޭ އެންމެންނާސް ކިޔަންނަ މައިޝާ މެރޫ ނިހާޔޯ. އައްސަލާމު ޢަލައިކުމް ސަރ. ވަޢަލައިކުމުއްސަލާމް. އެންނޯ، ކޮބައިތޯ ސިޓްރެޕް؟ އަޅުގަނޑުމެން މިހާރު މިތިބީ ސާޗް އޭރިއާ 1 ގަޑިއިރު ދުރުގަ. 6:16ގަ އިރުއަރާނެ. އެހެންވީމަ ސާޗް އޭރިއާއަށް ދެވޭ ރަނގަޅަށް އަލި ހުންނާނެ. ސާޗަށް ވެސް ފަސޭހަވާނެ. ރަށުން އިތުރު ހަބަރެއް ނެތްތޯ؟ ރަށު ކައުންސިލުން ބުނަނީ ރަށާއި ރަށް ކައިރި ތިން ރަށަކުން ހަ އުޅަނދު އަލިވިލުމުގެ ކުރިން ނެރޭނެ ކަމަށް. އަދި މިތާ ކައިރި ރިސޯޓަކުން ތިން އުޅަނދު ނުކުންނާނެ. މިފަދަ ކޮންމެ އޮޕަރޭޝަނެއްގައިވެސް އަހަރުމެންނަށް އާއްމު ރައްޔިތުންގެ ފަރާތުން ވަރަށް ބޮޑު އެއްބާރުލުން ލިބޭ. މިތީރުގަ އަހަރުމެން މިތިބެނީ އެންމެ ކުރީގަ. އެހެންކަމުން އަހަރުމެންނާ ދޭތެރޭގަ އޮންނަ އެކްސްޕެކްޓޭޝަން ވެސް ވަރަށް މަތިވާނެ. ނޫރު، މީ ބޫ ނިހާއޭ. މިކަލަ މި ގުޅޫ މޫސުމާ ބެހެނަ އަޕްޑޭޓަކަ ދެންނަވަ ގޮހޯ. މެންދުރާ ހަމައަށް މޫސުމަ ރަނގަޅަ ކަމަށް ދައްކަންނު. އިރަ އަރައިގަން ހަގަޑި ވޭލަ ލިބެންނޭ ކަމަށް މި ބަލަންނު. މިކޮޑުން ތިނަދޯނި ހުރުވޭލަންނު. އަދި ކަބަރި ރަށްރަށުން ތިނަދޯނި ހުރަންނިއްޔާ. އެމީހުންނާ ވެންނަ މައުލޫމާތު ޝެއާ ކެރެފި. އަދި ތި މައުލޫމާތުވެސް ދެންނަ. ބުޝްރީބެ ކޮންތާކު؟ ކޯސްޓުގާޑުން ބުނަންނު މެންދުރާ މޫސުން ގޯސް ވެންނޭ ކަމަށް. އާ، މަ މިއަންނު ތިތާ. މަޑުކެރަ. ކޮބޭ ކެހެނަވެ ތިތޯ؟ މިޔާސް އަވަހެ ހުރުވޭލަ. އާ، އަވަހެ ނައްޓު. އަވަސްކެރަ. ރާޝިދުބޭ، މިރަޓުން ތިނަދޯނިއާއި ކަބަރި ރަށްރަށުން ތިނަދޯނި މި ހުރުވޭލު. އަދި ރިސޯޓްތަކުން ގޮސް ނިކިންނިއްޔާ. އަހަންނަށް ފެނުނުފައި ފެނުނެ، ނުފެނުނުފައި ނުފެނުނު. ނިމުންނު ކުންދާ. ނުންގޭ ރާޝިދުބޭ. އެހެން ލަނަ އެންނިއްޔާއޭ. އެކަމަކުވެސް މިކަހަލަ ކަމަކަށް ހިނގޭ އޮންނާވެލެ. އަބަދުވެސް ރައްޔިތު އެއްބާރުން ލެބޭނު. މަޓެ ހަމަ ޔަގީން. އެލާން މާލެ ދިޔަ ކަންފަސޭހަ ކޮށްލަ. އަހަންނަ ކަހަލަ ދެރަ ނިކަމެތީންނަށް ކުއްދަކުން ގެއްލީގަން އެލާން ކަމެއް ކެރެން އައިނަ ބުނަން. ދޮންބެ، ނިހާ ގުޅައިފައި ބުނީ އެ ވާހަކަޔާ. އައި ތާއި ވާހަކަ ދައްކަންކު. ތަތި ދައްކަން ތަކި ދިޔަގެ ވާހަކަ. އަމްދުން އެ އޮންނާ ކަމަކަށް ރަނގަޅަކަށް ނުވިޔަން. ނައިމް، ބާޔަން. އަޅޭ ނުލަ. ރާޝިދުބެ ގޮތާ އެނގަންނަ އެންމެ ރަނގަޅާ ބުޝްރީބެ. މިކަލަ ވަރަށް ކަނބޮޑޭގަ ހުންނަވަސް. މީ މާތް ވާހަކަ ނުދައްކަން ތާޑަސް ވަރަށް ދޮހާވެ. ތި އޭމުން މާ އޮފީހަށް ވައްޓޭ ދާހެ. ސައިކަލާ ހުއްޓޭ ކޮޑު ދާ. އެއްކަލަ ބޮއްކަރެއާ ބަނޑުން ޖެހި ދޮހަން ވައްޓެން ގަސް ވާހަނު ދައްކޭ ދާ. އާ. ދޮންބެ އެކަމުގައްޔަސް ގޯސްކޮޅާ ނިހާ. ކާކަށް އެވާކަ ނޫރުގާނދު ބޮނު، ނޫރު އެވެލެ ހުއްޓު މާލެ. އައްމާ ބޮނު. އެކަދޮހާ މާތް ދިމާ ވަރަށް އަޑަލެވީ ދޮހާކު. ގޭދޮރާ އެކަދޮހާ ބޮނީ ކަމަކޮށްދީފަންނާޔަ. އައިބޮނެން އޮފީހަށް އެޔަންނާޔަ ދާ. މަ އެހެން ބުނީމެ ގޯސް. ވަރަށް އަޑަލެވޭ ވަރަށް އެއްޗެތިކީ ދޮހަޔެކޭ. އެޔާ ގޭމެ އައްމާ ބުނީ މިރަޓު ނުހުންނިޔާ އެޔާ ގުޅަން އެހެކުނަސް. އާ، އަދި އަދަޓަސް ވާހަކަ ނުދައްކައި. މަންމީ، ބަލާބަލަ. މިއޮތީ ލޭޒީ ބޯންސް ސްޓިލް ސްލީޕިންގް. އައިޝް، މަންމަމެން އެއްބަސްވީ ކިހިނެއް؟ ސޮރީ، ސޮރީ. މަންމަޔަށް އަބަދުވެސް ދިވެހިން ވާހަކަ ދައްކާ. ބައްޕި މިއޮތީ އަދިވެސް ނިދާފައެއްނު. ސްކޫލަށްދާ ގަޑި ޖެހެނީނު. ބައްޕަ ތެދުވާނެ ހައެއްޖެހީމަ. އައިޝް ދޭބަލަ ފެންވަރަން ބައްޕަ އަތަށް ފޯނު ދީފަ. އޯކޭ، ލަވް ޔޫ، ބާއި. ބައްޕާ، ބައްޕާ. ދަރިފުޅު، މަންމަ ގުޅީ. ކޮބާތަ މިހާރު؟ ހިނގައްޖެ. އެވާނީ ފެންވަރަން ދިޔައީ ކަމަށް. ފަހެއް ނުޖަހާ ގޮވަން ފަށައިފި. މަނެތި އައިޝް އުޅޭ ގޮތެއް ނުވެއީ. ކިހިނެއްތަ ދަތުރު ކަންތައްތައް؟ ރަނގަޅު. ވަރަށް ފިކުރުބޮޑުވެފަ ހުރެ ފާޑު ޖަހާ. ހަމަ ރަނގަޅު. ރަނގަޅު ހަމަ. ބަޔަކު ކަނޑުވެގެންދާ ކޮންމެ ފަހަރަކު ނިހާ ހުންނާނެ ވަރަށް ހާސްވެ ފިކުރުބޮޑުވެފަ. އެކަމަކު މިފަހަރު މާ ބޮޑަށް ފިކުރުބޮޑުވެފަ ހުރެ ފާޑު ޖަހާ. އާ، ވަރަށް ބޮޑަށް. އެކަމު މީ މަގޭ ޑިއުޓީ ދޯ. ކިޔަވާ ތަމްރީނުވީ ކަނޑުމަތީގަ އުޅެ. ވަރަށް ކަނޑުމަތީގަ އުޅޭ ހިތްވޭ. އެކަމަކު މިކަހަލަ އޮޕަރޭޝަންތަކުގަ too many bad memories. އެއްގަމުގެ ވަޒީފާއަކަށް ބަދަލުވާންވީނު. އަމިއްލައަށް ތިހާ ބޮޑު ޕްރެޝަރެއް ނަގާކަށް ނުވާނެ. Not good for your mental health. ނަފްސާނީ ދުޅަހެޔޮކަން ވަރަށް މުހިއްމު ދޯ ރަނާ؟ މިކަހަލަ ކަމަކާ ކުރިމަތިލާ ކޮންމެ ފަހަރަކު ތިހެންވެސް ހިތަށް އަރާ. އެކަމަކު ކަނޑުމަތީގަ އުޅެން އަބަދުވެސް ބޭނުންވަނީ. މަށަށް އިނގޭ ކަނޑަކީ ނިހާގެ އަލަތު ލޯބިކަން. ފަސްޓް ލަވް. ސަމާސާ ކަނޑާލާހަ މިބުނީ، މިދަތުރު ނިންމާހަ މިކަމަށް ގޮތެއް ނިންމަން ފެނޭ. އަސްލުވެސް ދޯ؟ ވަރަށް. އައިޝް ގޮވާއަޑު އެބައިވޭ. ދަނީ. ވަގުތެއް ވީމަ ގުޅާލާނަން. Love you. އޭރިއަލް ޕްލެޓްފޯމްވެސް ކަނޑައެޅިފައިވާ ވަގުތު ސާޗް ފައްޓައިފި. ބަރާބަރު. އަހަރެމެން ބޭނުންވި އެޑްވާންޓޭޖް ތި ލިބުނީ. އަހަރެމެންގެ ސަރފަސް ސާޗް ގުރޫޕާ އެމީހުން އިންޓަގްރޭޓް ވާ ގޮތަކީ ކޮބާ؟ ރިއަލް ޓައިމް ވިޒުއަލްސް އޮޕްސަށް އަދި އަޅުގަނޑުމެންނަށް ވެސް ދާނީ ފޮނުވަމުން. އޮޕްސްއިން އަދި އަޅުގަނޑުމެން ވެސް ދާނީ ވިޒުއަލްސްތައް އެނަލައިޒް ކުރަމުން. ސާޗަށް ނުކުމެ އުޅޭ ހުރިހާ އުޅަނދުތަކެއް ވެސް ތިބީ ގުޅޭ ގޮތަށް. އެހެންކަމުން އެންމެ ކައިރީގަ އުޅަނދަކަށް ލިބޭ ކޮންމެ މައުލޫމާތެއް ފަސޭހަކަމާއެކު ފޮނުވާލެވޭނެ. މޫސުން ގޯސްނުވެ މި ދަނޑިވަޅުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގައި ހިފަން އަޅުގަނޑުމެން އެބަޖެހޭ. އާ، ލުކްއައުޓް ޑިއުޓީސް އަދި ރަޑާ ވަނީ މޭން ކުރެވި މޮނިޓަރ ކުރެވޭ ގޮތަށް. އަޅުގަނޑު ހަމަ މެކްސް އައުޓް ސަރ. އެންއޯ، މޫސުމާ ބެހޭ އަދާހަމަ މައުލޫމާތު އަޅުގަނޑަށް ދެމުން ދާތި. ސިފައިންނާ އާއްމު ރައްޔިތުން އެކުވެގެން މެނުވީ މި އޮޕަރޭޝަން ކާމިޔާބު ނުވާނެ. ހާދަ ގަދަ ފަދައޭ ދޯ؟ މަ ހިތަށް އަރާ ތިހާ ހިތްވަރު ހޯދަނީ ކޮންތާކުން ބާއޭ؟ އަދި ހާއްސަކޮށް މިކަހަލަ ހާލަތެއްގަ. ރެސްޕެކްޓް. ތޭންކްސް. މިކަހަލަ ވަގުތުތައް ދޯ އަހަރެމެން އަހަރެމެން މިކުރާ މަސައްކަތުގަ ދެމިތިބޭ ސަބަބާ ސާބިތުކަން އަންގައިދޭނެ. އެކަމަކު ބައެއްފަހަރު ހިތަށް އަރާ ދެން ކަނޑުމަތީގަ އުޅެވިއްޖެ. މޭމް، ކެނޑެނީތަ؟ ނޫ، މިބުނީ އެއްގަމު ވަޒީފާއެއްގަ. That's not you, މޭމް. ކަނޑުމައްޗާ ދުރަށް. ނޯ، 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 ނޯ. ކަނޑުމަތީގަ ވަރަށް އުޅޭ ހިތްވޭ. އެކަމަކު މީހަކު ކަނޑުވެގެން ދަތުރަށް އަރަން ވަރަށް އެފަޓު ލާން ޖެހޭ އަދިވެސް. އެހެންނޫނަސް މަ ދިޔައިމަ ޝިފާންއަށް ނެވިގޭޓަރކަން ލިބޭނު. ބޭކާރު ވާހަކަ ނުދައްކަމާ. އެންމެ ބެސްޓު ދޭން ޖެހެނީ މި އޮޕަރޭޝަނަށް. އެއްވެސް ދިމާލަކުން ވިޝުއަލްއެއް ނުވަތަ މައުލޫމާތެއް ލިބުންތޯ ބަލާ އެނަލައިޒް ކުރަން ފަށާ. ޔެސް މޭމް. މޭމް، އެއާ ރިކޯންއިން އެބަ ބުނޭ އޭރިއަލް ސެކްޓާއިން ޑެބްރީ ފެންނަ ކަމަށް އަދި ކޯޑިނޭޓްސް ފޮނުވާނެ ކަމަށް. ވެރީ ގުޑް. ސީއޯއަށް ސިޓްރެޕެއް ދީ. އަހަރެން ސާޗް ޕްލޭން ރީއެސެސްކޮށް ކޯޑިނޭޓްސް ހޯދަމުން އެބަ ދާކަމަށް ބުނޭ. ރޯޖަ ދެޓް. މޭމް، ކޯޑިނޭޓްސް. ކޮބައި އެހްލާން؟ ކޮންތާ ވަދެތޯ؟ އެހްލާން މިތާ ބުނެ މުސާރަ ކައިގެން މިތާ މިތާ ކަމެއް ވީކަމަސް އެހްލާން ނުވަކީނު. ބައިކަން ގެއްލިގެން އޮންނަ ކަމަސް ނުވަކެ. ކޮބައި؟ ތޮ އެހްލާން ފިނިކޮށްޓީ ތިޔަ ނިމުން ނުދާ. ގެއްލިގެން އޮންނަ މައްކުއްތަކުންމައި. ތޮ އެހްލާނަށް ކޮން ކަމެއް ދޭ؟ ރާޝިދުބޭ، ރޫޑު މަޑުކެރޭފަދަ. އަހަންނަސް މިކެރަނު މަސައްކަތަނު. ކަމެއް ކެރިއެތިނާ މިކަލުންނަ ނަތީޖާ ފެނިގޯނު. ރައްޔިތުންނަށް ހިދުމަތް ކެންނަ ކޭވެ މަގާމަށް ހޮވިގެން ލާރި ކަންނަ ތިއްތިއެއްނު ވަގާނެ. ތި ރޫޑުގަނާ މަޑުކެރޭފަދަ. އެމީހަކު ނަޓު ވިޔަނު ކަމެއް އެންމެންނަސް ބަކެރެތާކު. އަޑަސް ކަލަ ކެރަން ތޮ އެހްލާން ހޮވެފެތާނަ ހިދުމަތް ކެރަން. މިއާ ތޮ އެހްލާން އަވާން. ދެން ތިބާ ފޮނި، ފޮނި ކަނޑަން މިތާ. އަދިވެސް ފޮނި ކަނޑަން ތިބާ. ތޮ އެހްލާން ކަމެއް ނުވެންނޭކު މަގޭ ކުއްތަކު ބައިދާ. އަޅި އަސްލަ ވަންނަ. މުސާރަ ކައިގެން ތިޔަ ނުތިބެވިއެއްނު. ކަމެއް ނުވަން ކަމަށް ބަލައިގަ. މީ ތޮ އެހްލާން ކަމެއް ތެނާ. މުޅި ސިފައިންނަށް ކިޔާ ސެއްކަރަން ނެއްޔާ. ދޮންބެ ހަމަ މިހިނދު ހުއްޓޭ. ދޮންބެއަށް ހީވަންނު އަޑުގަދަ ކެރޭ އެއްތަތި ކީމަ އެކޫދު ފެނެންނެހެން. މި ސަރަހައްދު ތެއްޔޭ އެއްތަކިން ހިނގާ މަސައްކަތް ކެރަންނޯ އެކޫދު ފެނެންތޯ؟ ދެން އިތީރަށް ކޭހަރަންނަ. ކޯސްޓް ގާޑާ މިރަށު ކައުންސިލަރުންނާ ކުދިބޮޑު އެންމެން މިތޯ މިކަމާ ހުއްސޭގަ. ދޮންބެ ދެރަވަންނޭކަން އަހަންނަށް އެއްމެނަށްސް އެނގޭ. އެކަމަކު، އަޑުގަދަ ކޮށްޓަކުން އެއްވެސް ހައްލަކަށް ނުވެންނޭނު. އެނެއްކަލެ ކެހޭ ދެރަކަމަކަށް ސަރުކާރު އޮފީހަކަށް ވެދަ މިގޮތަށް އަޑުގަދަ ކުރުމޭ. މަވަރަށް ބިރުގަނެ، މަގެ ހުއްޓިގެން ކުއްތާރު ކަމެއް. މައްތަންގޭ މީހުން އެއްތަކެއް ފެނިގެން އޮންނަ ވާހަކަ ކޯސްޓް ގާޑުން ބުނީ. ސާރ، ދާދި ދެންމެ އޭރިއަލް ސާޗިން ކަށަވަރުކޮށްދީ ލައިފް ރިންގް ސްޕޮޓް ކުރެވިފަ އޮތީ މީހެއްކަން. ވެރީ ގުޑް. އަވަހަށް ކޯސް ބަދަލުކޮށްލާ. ސްޓާބޯޑް 20، އޯލްޑް ޓްރެއިން 290. ސްޓާބޯޑް 20، އޯލްޑް ޓްރެއިން 290. ޝިޕް ހެޑް ޕާސިން 270، ފްރަންޓް އޮފް ސްޓާބޯޑް ވީލޮން މޭމް. ވެރީ ގުޑް. ސްޓެޑީ 290. ސްޓެޑީ، ސްޓެޑީ އޮން 290 މޭމް. ވެރީ ގުޑް. ހޭންޑްސް ޓު އެކްޝަން ސްޓޭޝަން، ހޭންޑްސް ޓު އެކްޝަން ސްޓޭޝަން. ރިޒިއުމް ސެކަންޑް ޑިގްރީ އޮފް ޖެނެރަލް ރެޑިނެސް. ރިޒިއުމް ޑެމޭޖް ކޮންޓްރޯލް ސްޓޭޓް 2، ކޮންޑިޝަން ޔަންކީ. ބްރިޖް ލުކްއައުޓް. ލުކްއައުޓް ބްރިޖް. ވަން ފްލޯޓިން އޮބްޖެކްޓް ސައިޓެޑް. ފްރޮމް ގްރީން 20، ރޭންޖް މީޑިއަމް ސަރ. ކުއާޓަރ ޑެކް ބްރިޖް. ޑިޕްލޯއި އާރްއޯއީ ޓީމް. ރޯޖަރ ދެޓް. ވެރީ ގުޑް. އޭ! ލޯ ހުޅުވައިބަ. އަޑު އިވޭތަ؟ އޭ! ކާކުކަން އެނގޭވަރު ވެއްޖެތަ؟ ވަރަށް ވަރުން އަހުމަދޭ ބުނެވޭވަރުވި. ވަރަށް ހާލު ދެރަ. އެއްވެސް ޒަހަމެއް ނެތް. ޝިޕުން ދެވެން ހުރި ފަރުވާ މިހާރު މި ފައްޓަނީ. ވާހަކަ ދެއްކޭވަރުމުން އިތުރު މައުލޫމާތު ލިބުނީމަ، ބާކީ ތިބި މީހުން ހޯދަން މަސައްކަތަށް ފަސޭހަވާނެ. އެއީ ނިހާގެ ކަޒިން ދޯ؟ އޭނަ ކާރިއަށް ގޮސްލަންވީނު. ގާތް މީހަކު ފެނުނީމަ ހިތްވަރު ލިބިދާނެ ވާހަކަ ދައްކަން. ތީ އަހަންނަށް ފެނުނު އެންމެ ޓަފް ސެއިލަރު. އެކަމަކު އެއަށްވުރެ ކުރިން ތި އާއިލާގެ މެމްބަރެއް. އިންސާނެއް. ޖަޒުބާތީވުމަކީ މައްސަލައެއް ނޫން. ނިހާގެ ހިތަށް ލުޔެއް ލިބޭނީ އޭރުން. އަންދޮބެ، މީ ބުނި ހާއްކޮއެ؟ ސަރ، ޝިޕަށް ނެގި އަހްމަދު ދިން މައުލޫމާތުގެ އަލީގަ ލޯންޗް ބަންޑުން ޖަހާލި ހިސާބު އަންދާޒާ ކުރެވިދާނެ. އެއްނު. އަހަރެމެންނަށް ތިހާވަރުގެ ރިސްކެއް ނަގާކަށް ފުރުސަތެއް ނެތް. މޫސުން ގޯސްވާކަށް ވެސް މާގިނަ އިރުތަކެއް ނެތް. ސެކަންޑް ހޭންޑް އިންޓެލްއަށް ބަރޯސާވުމަކީ ބުއްދިވެރިކަމެއް ނޫން. ސެކަންޑް ހޭންޑް އިންޓެލްއަށް ބަރޯސާވަނީކީ ނޫން. އޭނާއަކީ މި މަންޒަރު ދުށް މީހާ، މި ހާދިސާ ގެއްލުނު މީހުން ތެރެއިން އެކަކު. އެހެންވީމަ މިހާރު އޭނާއަކީ ޕްރައިމަރީ ސޯސް އޮފް އިންފޮމޭޝަން. އޭނާއަކީ މި ހިސާބު ކަނޑުއޮޅިތައް ދަންނަ، މިހިސާބުގަ އަބަދު ދަތުރުކުރާ މޮޅު ކައްޕިއެއް. އޭނަ އެދޭ މައުލޫމާތެއް މައްޗަށް އަޅުގަނޑުމެން ބަރޯސާވާންވީތޯ؟ އޭނަ އެ ބުނާހާ އެއްޗަކަށް ބަރޯސާވަނީކީ ނޫން. އޭނައަކީ އަޅުގަނޑުގެ ކަޒިންއެއް. އޭނައަށް މިހިސާބުގަނޑު އެނގޭތީ އެ ބުނަނީ. ސަރ، އަޙްމަދުގެ ކުރޫ އަދި އިތުރު މާބޮޑު މީހަކުވެސް އެ ލޯންޗުގަ ވެއްޖެ. ސަރ، ރަނގަޅަށް ހޭވެރިކަން ނެތް ޝޮކެއްގަ އޮތް މީހެއްގެ ބަހަށް އަޅުގަނޑުމެން ކޯސް ބަދަލުކުރާކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންނޫނަސް އަޅުގަނޑު ޖެހޭނީ ސީދާ ކޮޅިގަނޑަކާ ދިމާލަށް ދަތުރު ކުރަން. ރިސްކު މާ ބޮޑު. އަޙްމަދު ސަލާމަތުން ފެނުނީވެސް ކޮންމެ ސަބަބަކާ ހުރެ. އަޅުގަނޑުމެންނަށް އެކަން އެނގިހުރެ ނުގޮސްގެން ބައެއްގެ ފުރާނަ ސަލާމަތް ނުކުރެވުމަސް އެއީ ޖަސްޓިފައިޑްތޯ؟ މީ ކަލްކިއުލޭޓެޑް ރިސްކެއް. ޓްރަސްޓް މީ ސަރ. އެންނޯ އެބުނީވެސް ވިސްނާލަން ޖެހޭ ކަހަލަ ވާހަކައެއް. ކިތަންމެ ހަނި ޖާގައެއް ކަމުގަ ވިޔަސް ފުރާނައެއް ސަލާމަތް ކުރެވެންޏާމު އެކަމެއް ޖެހެނީ ކުރަން. އެންނޯގެ ޕްލޭނާ އެއްގޮތަށް ކުރިއަށް ގެންދަން. Bridge lookout. Lookout bridge. One floating object sighted from green 20, range medium, sir. Very good. މޭމް، ސޮލިޑް ކޮންޓެކްޓް އެބަ ފެނޭ. ޕްރޮފައިލް ވަރަށް އެއްގޮތް. ބެއަރިން 210، ރޭންޖް 8 ކޭބަލްސް. Very good. Sir, we will maintain course. އެއްޗެއް ޔަގީންވަންދެން އެދިމާލަށް ދުއްވާނީ. ބްރިޖް ލުކްއައުޓް. ލުކްއައުޓް ބްރިޖް. ސަރ، ގްރީން 20 އިން ބަންޑުން ޖަހާފައި ލޯންޗެއް އެބަ ފެނޭ. ވެރީ ގުޑް. ކުއާޓަރ ޑެކް ބްރިޖް. ބްރިޖް ކުއާޓަރ ޑެކް. Deploy ROE team. Roger that. އެންނޯ، lead the rescue divers. Yes, sir. ވަހުމާ ބިރާ ހިތުގާ ހިނގާ އުފެދޭ އެހެން ޖަޒުބާތުތައް އެކަހެރި ނުކޮށް ނަފްސުގެ އެދުން ވާ ނެތޭ ގައުމަށްޓަކާ ވާކަށް ނެތޭ ގައުމަށްޓަކާ ވާކަށް ނެތޭ ގައުމަށްޓަކާ ވާކަށް ނެތޭ ގައުމަށްޓަކާ. ސިޔާރު ނުވެ ހުރެ އަޒުމުގާ ގައުމީ ފިކުރުގާ އިސްނަގާ ކުރެވުނު ކަމެއް ފަރުދީ ގޮތުން ކުރަމޭ މި ގައުމުގެ ހައްގުގާ. ބޭރަށް ނިކިތު. މިކަލަ ކޭނަ. މިކަލަ ރަނގަޅެ. ކުރިއަށްޓެ. އެކަމަކު އެހެލާނެ ގެނާއްޑި ގަޑިއެއް ބޭރަށް ނިކިމެލު. އެހޭ ފިކަރަ ބޮޑަށް ނުކެރާ. އިރާދަ ކުރެއްވީތީ ގިނަ ބަޔަކަށް ސަލާމަތު ވުން ވެސް އޭ ބޯ ނިޢުމަތަކަށް. ނިހައްކޮ އެނގޭ އޭ ބު ކާކަމަށް. އޭ ބު މައިޝާއޭ. އަހަނެ ކުދެވޭލޭ ރަހަޓެ ކޭވަނަ ހުއްޓި. ބޮއްކޮރެޔާ ބަނޑުން ޖަހައިލި ހާދިސާ ފަހު އެދެ ރަހަޓެ ނުވޭ. މައިޝާ؟ ތިޔަޓަ އިހުސާސްވެސް ނުވެންނެ ތިޔައްޓަކޭ ބައްޕަ ފަޚުރުވެރިވެން ވަރަށް. ބައްޕާ އެއްތޯ އަހައިލޯ. ހަނދާނެވޭ މިރަޓަ ކޭވަންނާ ހުއްޓު މައިޝާ. ބޮއްކުރަޔާ ބަނޑު ޖަހަގެ މިރަޓަ މީހުން ނުކުމެ ސަލާމަތު ކުޅަ ހަނދާން ބައްޕާ ވެއި. އާ، ހަނދާނޭގަ. އޭ މިރަޓަ ކުއްދަކަ ނޫންކުން. މިރާޓަ ކޭވަނާ ހުއްޓި ކުއްދަކުން ކުންދާ. އެވޭލަ އަބަދުވެސް އެކުއްދަ ވޮންނަ މާ އެއްކޮށް. މައިޝާ މަރޭގެޔޯ އައްމާނަ ބުނި ހަނދާނެވެއި. އެހެން ބުނު ދިޔަޓަ ރަނގަޅާޓަ. އޮޅުވައިލަންނަކަށް ނޫންގެ. ދިޔަ ބުނަނަ ބަހަށް ނުއަހާ އޮންޑީމެ އައްމާ ގޮތަށް ހުއްސަގެން ބުނަވިއޮންނު. ދެރަ ގޮތަކަށް ވެންނަ ނުވެދެނަ ހެދި. ބައްޕާ ހީކޮޅޯ މަރަވޫ ކަމަށް. މަރުކަޒުވެސް ބާއިފައި އޮތަ. މަރަނުނަކަމާ އެނގުންނު މާލޭރީމެ. އެ އެފަހުން އެދަ ނުވޭ މިރާޓަ. މިތިއްޖެހޭ ދޮހާ އެކަމާ ބޮލުބައިގަ އެބިރުވެރިކަމުގައި ދާ ދިޔަތި އޮންނަ. ހަމައެކަނި ބިރު ނޫންގެ އައްމާ. ކުދަވޭލޭ އެކަހަލެ ކުދަކުދަ ދޮގަ ހެދީމޭ އެކަމުގެ މައްތަށް ދުނިޔެ ދެކެނަ ގޮތާ ބިނާ މިކެރެންނު. މިތެއްޔެހޭ ދޮހާގެ ރެސްކިއު އޮޕަރޭޝަންތަހުގެ މަހުންނާ މޮޑީ ގޮހޯ. އަމިއްލަ ނަފްސާޓާ ޝައްކު އުފެދީ ގޮހޯ. މީހަނަ ސަލާމަތަ ނުވެންނިއްޔޯ. ބަދުނާމު ވެންނާ މަކަމަޓަ. އައްމާނަޓަ އެނގެއި. މާލެއަޓެގެ ފަހުން އެ ހާދިސާ ހުވަފެނާ ފެނީގެ ކެތަކަށް ރޭމަ ހޭއަރަނަކަން. އައްމާނަޓަ އެނގެއި. މަ ފެރަތުން އޮޕަރޭޝަންގައި ޕެނިކް އެޓޭކަކަށް ޖެހުނުކަން. އޭގެ ފަހުން ޝިޕާޓާ އަރަންނަޓަސް ޖެހުންނު ދުވަސްކޮޅަކު ތެރަޕީއަކަށް ނަގޭގަ. މިކަލަސް ރަޓުން ބަޔަކަނަ ގެއްލީގަ އޮންނާކަށް އެނގުނު ހިސާބު ވަރަށް ހިތްވަރު ކެރޭގަ މިއައި ވިޔުންނުވަސް. މިހޭ ކެރެނެ ހިތެއް އަދާކެރެނަ ވަޒީފާޔާ ދީލަކޮށްލާނެ ހިސާބުގައި މަ މިހުއްޓު. މަގަ ނަފްސާނީ ދޮޅަހެޔޮކަން ގޮސް ރަނގަޅަށް ވެންނެ އެދޮހާ ތެދަޓަ ބޮނިއްތަނަކަސް. ކުދު ކުއްދުންނަޓަ އުމުރާއި ގުޅަނަ ވަރާޓަ ކަންތައްތައް ކިޔައިދޭން ޖެހެއި. އޭބު އެ ކުއްދުންނަކު ނަފްސާނީ ގޮތުން ގޮސް ދުޅަހެޔޮ ކުއްދުންނަޓަ ހަދަނަ. މިހާ އަވަހަށް ތެދޭ މަސައްކަތު ފޮއްޓު. ދިޔަ. ކޮބާ ކިހިނެއް؟ ރަނގަޅޭ އިރޭނެ. ޑޮކްޓަރު ބުނު ތިލަކޮށްލަންނެމާ މެންދުރެއް ކެވޭލެ. ތިލަކޮށްލަންނެމާ މިހެން ބުނެފަ ބަރާބަރު. މީބޫ މަސައްކަތްތަކެއް ހުއްޓީމާ އެހެންވެ ކޮށްލު މަސައްކަތްތައް. ހަބަރަކަސް ނުވޭދާ މީހޭ ދޮހާ ވިވޭލޭ. ބޮނޑޭބެއާ ދިމާވެނުވޭލޭ ބައްޕާ ނެތިފޭ އަބަދުސް ވާހަކަ ދައްކާ. ބޮނޑޭބެ ވަރަށް ޕްރައުޑްވެފަ ބުނަންނޭ. އަހަންނޭ ދިޔަ އޮންނަ ސިފައިންނެއްގެޔޯ. ދެން ކޭން ބައްޕާ އަތުން ނަންބަރާ ހޮވޭގެން ނުގުޅޫ. އެނގޭނު ބައްޕާ ދެކެ އަބަދުސް މަ ބިރަގަންނަ ކަމަށް. ހިނގަފާލަ. ކޮންތާކަށް؟ އާފަލަ. ކޮންތާކަށް؟ ދެން އާފަ، އާފަ. މަށަށް އެނގޭ މީބޫ ކާކުކަމަށް. މި ބުނި ހައި، މައިޝާ ހަނދާނަކަސް ނެތީދާ. ނޫން، ހަނދާނަށް ހުއްޓެ، ދިމާނުންތާރު ދޮހާވެގަދާ.